네, 이 곡은 원곡 자체가 카포를 여섯 번째 프렛에 끼고 이제 E마이너 키, 그러니까 G키겠죠. G키로 연주를 하셔야지 제가 전체 영상에서 했던 대로 그대로 이제 예쁜 보이싱들이 좀 나오세요. 자, 그래서 원곡 자체는 기타 두 대와 베이스 한 대, 혹은 기타 세대 이런 식으로 화음을 이루면서 각자 이제 스트럼, 그 다음에 솔로잉 이런 식으로 파트가 나눠져 있지만 저는 기타 한 대로 할수 있게 좀 편곡을 해봤어요. 자, 일단 인트로 부분이 굉장히 중요하죠. A 부분에도 반복이 되니까. 자, E-7, 그 다음에 C 코드, G 코드, D 코드가 나오는데 이제 코드 자체가 중요하다기보다는 이런 게 중요하죠. 이제 그런 것도 중요하지만 이제 여러분이 이렇게 코드의 근음과 그 다음에 베이스를 같이 올려주시면서 멜로디 라인이랑 이제 동일하게 들어가죠. Stay a little, 그 다음에 C 베이스와 자, 이 부분도 이제 멜로디 보컬 라인과 이제 똑같이 들어가죠. I love you, 하고 베이스 라인에서 이렇게 코드 자체 내에서 해머링으로 넣어주시고. 자, D 코드는 제가 이렇게만 잡았어요. 이제 1번 줄은 굉장히 이제 이질적인 화음이 울리기 때문에 이렇게 1번 줄은 생략을 했어요. 그 부분은 안 치시도록 좀 조심해 주시고요. 자, 지금 멜로디 자체가 라인이 또렷하게 이렇게 깔끔하게 울리기보다는 코드 안에서 좀 지저분하게 울리는 듯 하는 게 훨씬 더 매력적이죠. 다른 줄을 치셔야 되는 부분이죠. 그 다음에 C 놓으시면서 자, 타브를 참조하시면 훨씬 편하실 거예요. 지금 그 멜로디 노트로 설명을 못 드리는 거는 지금 카포 때문에 조금 이 음이 헷갈리시는 분들이 있을 거예요. 치시면서 A-7 자, C에서 D로 제가 어떤 보이싱으로 갔냐면은 가기 전에 자 이런 식으로 인트로와 A 부분은 제가 그려드린 타브를 특별히 꼭 참조를 해보셔야 되고요. 이제 아르페지오와 스트럼이 좀 섞여 있는 거니까요. 좀 피킹에 신경을 써주세요. 여기까지입니다.